하하 하하하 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 여러분 좋은 중 있으세요? 네 난 돈 말한 것밖에 없어요 돈 많이 와라고 나처럼 어긴 없이 일은 아침 6시 알람 소리보다 넘게 눈이 떠졌지 옆집 아저씨와 영혼 없는 인사 하나씩 반복되는 기계적인 일화 새줄은 빡빡해 전화를 걸고 왜 걸어 내 깜빡해 잠시만 쇼도 느껴지는 깜빡해 쉴 티버친 일을 벌려 몇 분 벌려 한 번씩은 털렷 나도 너무 바랬지 털렷 나도 너무 바랬지 지금 하고 싶은데 어떤 앞에 사라지 그래도 돈과 내 사이 혹시 부러질까 봐 아픔 신고는 그게 처음 사라지 이제는 밤에 내 마음을 격툴 잊지마 길이 들었네 아름 난 똑바로 반한 지금 내게 그 얘기를 하고 싶어 때로 주변에서 중심으로 가고 싶어 내 영혼은 어디에 내 어릴 적소와 가구는 어디에 내게 머리 니가 머리 머리 끝에 머리 아아아아 커져갈 수 없는 넌 응어때나오 내 가을 타지마 넌 벌써 애가 세 말 흔히 넘었는데도 난 아직 애같이 아름다운 섬에서 여생을 보내고 싶은데 지금 내 기분은 무인도 같아 때로는 깊은 숲속으로 숲고 싶지 하지만 날마다 들으면 내리미야 시집 그립다 음악의 왕처럼 살았을 때가 얘들아 달마다 정산 중 기다려줘 내 영혼은 어디에 내 어릴 적소와 가구는 어디에 머리 머리 니가 머리 머리 내 채 머리 아아아 커져갈 수 없는 넌 응어때나오 응어때나오 네 목소리 잘 보여 마이크 콜찜 응어때나오 네 목소리 잘 보여 마이크 콜찜 응어때나오 응어때나오 왜 미친소 김윤태 응어때나오 네 목소리 잘 보여 마이크 콜찜 내 나이 벌써 마을하고들 예샛쇼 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 일생이 참 내 나이 벌써 마을하고들 예샛쇼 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 일생이 참 조만처럼 빨라 빨라 예샛쇼 내 점들어 니 요즘 생각이 너무 많아 내 생각보다 더 안쪽해도 훔쳐마나 나이도 좀 많아 앞으로 머리 하고 싶지만 이제 머리숱도 얼마 안 남아 응어때나오 아무래도 얼마 안 남았어 예샛쇼 친구들은 다 창가가고 나만 혼자 남았어 난 지금 얘기같애 3년 동안 셨더니 등장창고에 이제 얼마 안 남았어 안 남았어 20년 활동했지만 배는 어디 가고 안기 대만 남았어 어디 있어 이제 살아온다 우리가 살아갈 날이 얼마 안 남았어 응어네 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 어떤 소방한 꿈은 어디에 머리가 머리 머리같은 머리 아 커질 수 없네 아 아 아 유유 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 하하 하하 유유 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 여러분 돈보다 사람 친구가 더 중요한 거예요 알겠죠? 불안해 주세요 너희도가 막았나 봤어 요 브라더 예시의 쇼 유유 말 틀렸어 말 틀렸어 말 틀렸어 말 틀렸어 아 틀렸어요 이게 흥분하니까 박자를 놓치네 끝난 걸 감사하게 우리 무상이 끝난 걸 감사하게 우리가 왕곡을 했다는 것만으로서 당동인 거예요 우린의 박력 포인트 예시 예시 요기씨 공연스탱 파악하겠습니다 네 저 기분이 어때요? 지금 너무 떨려 지금 너무 떨려